చేత్తో ఉంగరం వేలుతో కళ్ళకద్దుకోండి 3 సార్లు కుడి నుంచి ఎడమకు. ఓం కేశవాయ నమః, ఓం నారాయణాయ నమః, ఓం మాధవ 3 సార్లు అద్దుకోవాలి. నిటారు కూర్చోవాలి. మగవాళ్ళు మాత్రమే ప్రాణాయామం చేయాలి, ఆడవాళ్ళు చేయకూడదు. ఆడవాళ్ళు చేతులు జోడించాలి, మగవాళ్ళు ముక్కు పట్టుకొని ప్రాణాయామం చేయాలి. గాలి రెండు ముక్కులు ఉంటాయి, ఒక ముక్కులు ప్రాణాయామే యోగా ఏ దియో ధర్మాది గోచర ప్రేరేతస్య యద్వర్గస్తద్వరేణ్యముపాస్మహే. చేయగలుగుకోండి కొంచెం కొంచెం నీళ్ళతో నీళ్ళ చుక్క తాగించుకోండి. ముక్కు పట్టుకున్నారు కదా, అందుకని ఏమన్నా అంటే కానీ ప్రభవాది సంవత్సరాణే శ్రీ విశ్వావసనామ సంవత్సరే ఉత్తరాయణే శుభమాసరే శుభనక్షత్రే శుభయోగే శుభకరణ ఏవం గ్రహాగుణ విశేషణ విశిష్టాయాం శుభస్థితౌ అస్య యజమాన. ఇంటి పేరు అనుకున్న తర్వాత మీ ఇంట్లో పెద్ద మనుషులు ఎవరైతే ఉన్నారో పెద్దవాళ్ళు, అందరికన్నా పెద్దవాళ్ళు, వాళ్ళ పేరు అనుకోవాలి. తర్వాత ఇట్లా క్రమంగా ఇప్పుడు అత్తమ్మ ఉన్నారు అనుకో, అత్త మామ పేరు ముందు, తర్వాత అత్తమ్మ పేరు, తర్వాత మీ పేర్లు, ఇట్లా పెద్ద నుంచి చిన్నదాకా. మళ్ళీ పైన వేసుకొని కావచ్చు, వెళ్ళి కట్టుకోవాలి. భక్త బృందానాం విద్య ఉద్యోగ వ్యాపార సిద్ధిరస్తు. ధూపోయం ప్రతిక్రియతాం. ధూపమాగ్రాపయామి, దీపం సందర్శయామి. అన్ని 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 మీద పూలు పెట్టండి. పూలు పెట్టేసి గౌరీ గణేశాంబిక దేవతాభ్య నమః. ధూపమాగ్రాపయామి, దీపం సందర్శయామి, ధూపదీపం శుద్ధ ఆచమనీయం సమర్పయామి, నైవేద్యం నివేదయామి, దీపం సందర్శయామి. గణపతిం హవామహే కవిం కవీనాముపమశ్రవస్తమం, జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పదః శృణ్వన్నో అదిభిస్సేదసాదనం. వశేమదేవ ఇదం యదాయుః. స్వస్తి న ఇంద్రో వృద్ధశ్రవాः, స్వస్తి నః పూషా విశ్వవేదాः, స్వస్తి నస్తార్క్ష్యో అరిష్టనేమి, స్వస్తి న బృహస్పతిర్దధాతు. ఓం శాంతి శాంతి శాంతి. అందరూ కూడా ఓం గం గణపతయే నమః అని అనుకోవాలి మన మనసులో. హరి ఓం. భద్రం కర్ణేభిः శృణుయామ దేవా. ఓం లం నమస్తే గణపతయే. త్వమేవ ప్రత్యక్షం తత్త్వమసి, త్వమేవ కేవలం కర్తాసి, త్వమేవ కేవలం ధర్తాసి, త్వమేవ కేవలం హర్తాసి, త్వమేవ సర్వం ఖల్విదం వచ్మి, సత్యం వచ్మి. అవత్వం మాం, అవవక్తారం, అవశ్రోతారం, అవధాతారం, అవధాతారం, అవానోచానమోశిష్యం, అవపశ్చాత్తాదు, అవపురస్తాదు, అవోత్తరాత్తాదు, అవదక్షిణాత్తాదు, అవచోద్ధరాత్తాదు, అవాధరాత్తాదు, సర్వతో మహం పాహి పాహి సమంతాదు. త్వం వాङ्మయస్త్వం చిన్మయः, త్వమానందమయస్త్వం బ్రహ్మమయ, త్వం సచ్చిదానందాద్వితీయోసి, త్వం ప్రత్యక్షం బ్రహ్మాసి, త్వం జ్ఞానమయో విజ్ఞానమయోసి. సర్వం జగిదం తత్వో జాయతే, సర్వం జగిదం తత్వశిష్టతి, సర్వం జగిదం తైలయమేషతి, సర్వం జగిదం తై ప్రత్యేతి. త్వం భూమిరాపో నలో నిలో నవ, త్వం చత్వారి వాక్పదాని, త్వం గుణత్రయాతీతः, త్వం అవస్థత్రయాతీతः, త్వం ఏతత్వమస్వరూపం అనుస్వారూపం ఇంద్రుద్రరూపం. గౌరీ గణేశాంబిక దేవతాభ్య నమః. నమస్కారాన్ని సమర్పయామి. గజాననం భూతగణాదిసేవితం కపిత్తజం. తినేస్తలేక ఏం చెప్తుంది కదా. రైట్. అందరు కూడా ఒకసారి చెప్పండి, నమస్కారం చేసుకోండి. గణపతి గౌరమ్మ వారికి నమస్కారం చేసుకోండి. చెప్పండి అందరూ. వక్రతుండ మహాకాయ కోటి సూర్య సమప్రభ, నిర్విఘ్నం కురు మే దేవ సర్వ కార్యేషు. సుసర్వదా సర్వమంగళ మాంగళ్యే శివే సర్వార్థ సాధకే శరణ్యే త్ర్యంబకే గౌరీ నారాయణీ నమోస్తుతే. యజ్ఞౌ ప్రతివేచనయమం యజ్ఞం వినిచ్చదాం బిభ్రదాన్నో వరేభవీవోషయస్తంభృంజయ సోమేన సహ రాజ్ఞానిస్మై కరోమి బ్రాహ్మణస్త్వం రాజన్ పారయామసి. ఓం యచ్చారాహువే కేతవే నమాదిత్యాది నవగ్రహ దేవతాభ్యాం నమః. आदित्याय सोमाय मंगलाय बुधाय च गुरु शुक्र शनि पंचमी। ओम इंद्रम भो विष्णु स्थापयामि ओम तत्वायामि ब्रह्मणाम नमः। ओम श्रीमात्रे नमः। श्रीमात्रे మీరు శ్రీమాత్రే। ఓం శ్రీమాత్రే నమః। ఓం శ్రీ మహారాజ్ఞే నమః। ప్రతి ఏట నిను రథముపై చూతుము కామితదాయక స్వామి వినాయక రామలింగేశ్వర నమ్ముకొనియుంటిమి సొమ్ము వగుదంటిమి నమ్ముకొనియుంటిమి సొమ్ము వగుదంటిమి నీ పాద పద్మాలు మా వంటిమి కామితదాయక స్వామి వినాయక రామలింగేశ్వర గణపతి ప్రేమతో గ్రహింపు ముహార భూధర కన్యా సుజాత శ్రీధర రచనా సమేత భూధర కన్యా సుజాత శ్రీధర రచనా సమేత. క్షిప్రమరుదించుమా విప్రులను గావుమా క్షిప్రమరుదించు. ఇట్లా పెడితే ఏమవుతుంది? నెనుకోవే భవానీ, నిన్ను నమ్మితి నిజము జననీ. మూలమైన ఆదిశక్తి సర్వమును నీయందాయ ఉత్పత్తి. మూలిదేడు నీ వలనాయ. నన్నెలుకోవే భవానీ, నిన్ను నమ్మితి నిజము జననీ. హిమగిరి తనయ ఓంకారి, హిమగిరి తనయ ఓంకారి, నాకు హితమైన వరము కోరి. కమలాలోచని అష్ట కరఖడ్గధారి, భవభయములు తొలగించు, ఎడ పాయకలను సవరించు. భవభయములు తొలగించు ఎడా. గ్రహారం సదా వసంతం హృదయారవిందే భవం భవామి సహితం నమామి. వందారమాలాకులకాంతకాలే కపాలమాలా శిశిరేకరాయి దివ్యం. యో why తాం బ్రహ్మణో వేద అమృతేనామృతాంబురీ తస్మై బ్రహ్మ చ బ్రహ్మాచాయుకీర్తిం ప్రణామ్యహం. ఓం రాజాదిరాజాయ ప్రసన్న సాయినే. చతుర్భుజే చంద్రకళావదంసే కుచోన్నతే కుంకుమరాగ శోణే పంచక్షుపాష పుష్పబాణహస్తే నమస్తే జగదేక మాత. ముల్లంగి గ్రామంలో శ్రీ లక్ష్మీ అమ్మవారు పరిహార దేవతల యొక్క ప్రతిష్టా కార్యక్రమ భాగంలో నిన్న ఉదయం నుంచి కార్యక్రమం ప్రారంభమైనవి. పుణ్యావాచనంతో పాటు మండపారాధన, నవగ్రహాలు, వాస్తు పురుషు, యోగిని మఠము, క్షేత్రపాలకుడు, సర్వతోభద్ర మండలము, దేవతల యొక్క పూజ, ఆవాహిత దేవతల యొక్క పూజ, తర్వాత ఆవాహిత దేవతల యొక్క హవనం కార్యక్రమం జరిగింది. పుణ్యావచన కార్యక్రమంతో పాటు పాలికలు, అంకురార్పణ, ఈ యొక్క ఋత్విక్ వరణము, ఈ యొక్క పూజలు జరిగినాయి. తర్వాత నిన్న సాయంకాల సమయంలో ఆ యొక్క విగ్రహాలన్నిటికీ కూడా జలాదివాస కార్యక్రమం జరిగింది. ఆ తర్వాత ఈ రోజు రెండవ రోజు, ఈ రోజు ఉదయకాలం నుంచి సుప్రభాత సేవ, తర్వాత ఆ కార్యక్రమం, ఆ నిలిపినటువంటి ఆ ఆవాహిత దేవతల యొక్క పూజ, తర్వాత హవన కార్యక్రమం జరుగుతుంది. తర్వాత ఈ మధ్యాహ్న సమయంలో ధాన్యాదివాస కార్యక్రమం ఉంటుంది. ఆ ధాన్యాదివాస కార్యక్రమంలో ఆ విగ్రహాలన్నింటినీ కూడా ధాన్యంలో పండబెట్టడం జరుగుతుంది. తర్వాత ఫలపుష్పాదివాసాలు ఉంటాయి. ఆ తర్వాత చివరికి సాయంకాల సమయంలో సామూహిక ముత్తైదుల చేత కుంకుమార్చన కార్యక్రమం జరుగుతుంది. విశేషమైనటువంటి బ్రాహ్మణోత్తముల చేత ఈ యొక్క కార్యక్రమాలన్నీ కూడా దిగ్విజయంగా జరుగుతుంది. రేపు కార్యక్రమము రేపు ఉదయమే 7:55 అమ్మవారి యొక్క ప్రతిష్టా కార్యక్రమం జరుగుతుంది. ఆ తర్వాత పూర్ణాహుతి ఉంటుంది, బలి బలి ప్రదానం ఉంటుంది, పూర్ణాహుతి ఉంటుంది. ఆ తర్వాత అన్నదాన కార్యక్రమం ఉంటుంది, అన్నదాన కార్యక్రమం ఉంటుంది. అందరూ కూడా, విశేషంగా ముల్లంగి గ్రామ ప్రజలు, చుట్టుపక్కల గ్రామ ప్రజలందరూ కూడా ఇందులో పాల్గొని అమ్మవారి సేవకు పాత్రలు కావాల్సిందిగా కోరుతున్నాం. శ్రీమాత్రే నమః. ఓం గణానాం త్వా గణపతిం భవామహే కవిం కవీనముపవష్ట జ్యేష్ఠరాజ్యం బ్రహ్మణం బ్రహ్మణస్పతి అశ్వన్నోతిభిः సీదసాదనం. శ్రీ మహాగణాధిపతి నమః. భక్త బృందానికి తెలియజేయనిదేమనగా, ఈరోజు మన ముల్లంగి గ్రామంలో అమ్మవారి ప్రతిష్ట మహాలక్ష్మి పెద్దపోచవ ప్రతిష్టా మహోత్సవ కార్యక్రమము జరుగుతున్నది. నిన్నటి నుండి, అంటే బుధవారము ఉదయం నుండి గౌరీ గణపతి పూజ, స్వస్తి పుణ్యావాచనము, బ్రాహ్మణ వర్ణు, అనంతరము అంకురార్పణ నిర్వహించడము, కంకణధారణ కార్యక్రమం నిర్వహించడం జరిగింది. అనంతరము మంటపారాధన, హోమ కార్యక్రమాన్ని నిన్న ఉదయం నిర్వహించడం జరిగింది. సాయంకాలము జలాదివాస కార్యక్రమాన్ని నిర్వహించడం జరిగింది. ఈరోజు గురువారం ఉదయము గౌరీ గణపతి పూజ, మంటపారాధన కార్యక్రమం ప్రారంభించి హోమ కార్యక్రమం ప్రారంభమవుతున్నది. అనంతరం సాయంకాలము ధాన్యాదివాసము, ఫలపుష్పాదివాసము, శయ్యాదివాస కార్యక్రమం నిర్వహించడం జరుగుతుంది. అనంతరం రేపు ఉదయము అమ్మవారి యొక్క యంత్ర ప్రతిష్టా కార్యక్రమము, మంటపారాధన, యంత్ర ప్రతిష్టా కార్యక్రమం నిర్వహించడం జరుగుతుంది. అనంతరం విగ్రహ ప్రతిష్ట నిర్వహించి ఆలయానికి బలిప్రదానం నిర్వహించిన అనంతరము. పూర్ణాహుతి కార్యక్రమం నిర్వహించి శిఖర అభిషేకం నిర్వహించడం జరుగుతుంది. అలాగే వచ్చినటువంటి భక్త బృందానికి అలాగే పెద్దలందరికీ కూడా దేవుడి యొక్క ఆశీర్వచనాలు ఇవ్వడం జరుగుతుంది. శ్రీ గురుభ్యో నమః. ఈ 3 రోజుల పాటు కార్యక్రమంలో అన్నదానం నిర్వహించడం జరుగుతుంది. కావున భక్తాగ్రేసులందరూ కూడా ఇట్టి కార్యక్రమంలో పాల్గొని కార్యక్రమాన్ని విజయవంతం చేయవలసిందిగా కోరుతున్నాం. శ్రీ గురుభ్యో నమః. శ్రీమాత్రే నమః. ఋతం వచ్మి సత్యం వచ్మి స్వాహ. అవక్తం మాం నవభక్తారం నవశ్రోతారం నవధాతారం నవధాతారం నవానోచానమోషిష్ణం నవవచ్చాత్తాదవ పురస్తాత్తాదవోత్తరాత్తాద్ అవదక్షిణాత్తాదవ చోద్భరాత్తాదవాధరాత్తా సర్వతో మాం పాయి పాయి సమంతా స్వాహ. జ్ఞానమయోసి స్వాహ. సర్వం జగిదం తత్వో జాయతే సర్వం జగిదం తత్వ సృష్టతి సర్వం జగిదం తైర్యమేషతి సర్వం జగిదం తై పృచ్యేతి త్వం భూమిరాపో నలో నిలో నభాతం చత్వారి వాక్పదాని స్వాహ. త్వం గుణత్రయాతీతాతమవస్థత్రయాతీతాతం దేహత్రయాతీతాహం కాలత్రయాత్వమగ్నిస్త్వం సూర్యస్త్వం చంద్రమాస్త్వం బ్రహ్మ పూర్వపుస్సర్వం స్వాహ. గణాదీం పూర్వముచ్చార్య పూర్వరోగం మధ్యమరోగం మనుస్వారచ్చాంధ్రరోగం బిందురుత్తరోగం నాదస్కంధానం సంహితా సంధి సైషా గణేశ విద్యా గణక ఋషి గాయత్రి చందా గణపతి దేవతా వృందం గణపతయే నమః స్వాహ. ఏకదంతాయ విద్మహే వక్రతుండాయ ధీమహి తన్నో గంధ ప్రచోదయాత్ స్వాహ. ఏకదంతం చతురస్తం పాశమం కుశదాఖ్యం శ్రీయోగి యోగినాం స్వాహ. నమో గణపతయే నమో గణపతయే నమః ప్రజాపతయే నమస్తే అస్తు ఏకదంతాయ విఘ్న వినాశనే శివసుదాయ శ్రీవరదమూర్తయే నమః స్వాహ. బోల్ గజానన భగవాన్ की जय, ముదాకరాజ్ की जय। जातवेदसे शृणवामसो मम राति यतो निमहादिवेदः सनः परिशुद्धविघ्नानिश्वानामेव सन्तुन्दृताच्चग्निः स्वाहा। तामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु युक्तां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसुतरसे नमः स्वाहा। ताः जातवेदसिन्धुन्नावतुरतावदर्शे अग्नियत्रिमन्मनसा गृणानोऽस्माकं भवद्यवितनूनां स्वाहा। ऋतना जगं सहमानमग्रभुवेम परमसतस्तादो सनः परिशुदुर्गाणि विश्वक्षावद्देवो दुरुता जग्निः स्वाहा। प्रश्नोष्टकमेभ्यो अध्वरेषु सनाच्छवोतनव्यसत्ते सञ्चाग्नियन्त्रणं प्रियस्मतं भगवान् विश्वा जय। योगिनी माता की जय। ओम दिव्ययोगिन्यै स्वाहा। दिव्ययोगिन्यै नमः। ओम महायोगिन्यै स्वाहा। सिद्धयोगिन्यै स्वाहा। ओम माहेश्वर्यै स्वाहा। ओम प्रेताक्षिण्यै स्वाहा। ओम धागिनीस्थायै स्वाहा। ओम कालिकायै स्वाहा। ओम कालरात्रिण्यै स्वाहा। ओम सिद्धवैताళిన్यै स्वाहा। ओम श्रींकारिण्यै स्वाहा। ओम वेद्यै स्वाहा। ओम ऊर्ध्वकेशिन्यै स्वाहा। ओम रूपाक्षिण्यै स्वाहा। ओम वीरभद्रायै स्वाहा। ओम धूमाक्षिण्यै स्वाहा। ओम कमलप्रियायै स्वाहा। ओम राक्षस्यै स्वाहा। ओम रक्ताक्षिङ्कर्यै स्वाहा। ओम विरोधिन्यै स्वाहा। ओम कौमारिण्यै स्वाहा। ओम चण्डिकायै स्वाहा। ओम मुण्डधारिण्यै स्वाहा। ओम भैरव्यै स्वाहा। ओम वज्रिण्यै स्वाहा। ओम क्रोधायै स्वाहा। ओम प्रेतवाहिन्यै स्वाहा। ओम विशालिन्यै स्वाहा। ओम कार्नित्यै स्वाहा। ओम व्याघ्रिण्यै स्वाहा। ओम रक्षिण्यै स्वाहा। ओम प्रेतभक्षिण्यै स्वाहा। ओम धूर्जटिन्यै स्वाहा। ओम विकटायै स्वाहा। ओम महावीरायै स्वाहा। ओम कपालिन्यै स्वाहा। ओम विशदाङ्गुल्यै स्वाहा। योगिनी माता की जय। ओम चतुर्भुजे शङ्करलावनं देवसोन्नदेवी कुमाराय पुष्पाशा पुष्पवाहस्ते नमस्ते जगदेक माता। పురుషా నమస్తే స్తు భూషయ్యా నిహిత ప్రభో యజమానస్య గృహే ధనధాన్యాది సమృద్ధిం కురు సర్వద స్వాహ. ఓం శిఖినే స్వాహ. ఓం పర్జన్యాయ స్వాహ. ఓం జయంతాయ స్వాహ. ఓం పురుషాయుధాయ స్వాహ. ఓం సూర్యాయ స్వాహ. ఓం ప్రకాశాయ స్వాహ. ఓం విష్ణవే స్వాహ. ఓం పూష్ణే స్వాహ. ఓం వికటాయ స్వాహ. ఓం గృహక్షేత్రాయ స్వాహ. ఓం యమాయ స్వాహ. ఓం గంధర్వాయ స్వాహ. ఓం భంగరాజాయ స్వాహ. ఓం మృగాయ స్వాహ. ఓం పితృభ్యో స్వాహ. ఓం దౌవారికాయ స్వాహ. ఓం సుగ్రీవాయ స్వాహ. ఓం పుష్పదంతాయ స్వాహ. ఓం జలాధిపాయ స్వాహ. ఓం అసురాయ స్వాహ. ఓం శేషాయ స్వాహ. ఓం పాపయక్ష్మణే స్వాహ. ఓం రోగాయ స్వాహ. ఓం అహిర్ఘ్నే స్వాహ. ఓం ముఖ్యాయ స్వాహ. ఓం భల్లాటాయ స్వాహ. ఓం సోమాయ స్వాహ. ఓం సర్పాయ స్వాహ. ఓం ఆదిత్యై స్వాహ. ఓం దిత్యై స్వాహ. ఓం ఆపాయ స్వాహ. ఓం సావిత్రాయ స్వాహ. ఓం జయంతాయ స్వాహ. ఓం రుద్రాయ స్వాహ. ఓం అర్యమ్నే స్వాహ. ఓం శరజ్ఞై స్వాహ. ఓం విదాయై స్వాహ. ఓం పూతనాయై స్వాహ. ఓం పాపరాక్షసై స్వాహ. ఓం స్కందాయ స్వాహ. ఓం అర్యమ్నే స్వాహ. ఓం జృంభగా. ఓం క్షేత్రస్య వదినా వైగుణ్యతేనైవ జయామసే గామస్యం భూషయిత్వా సనో మృళాసీదృశే స్వాహ. క్షేత్రపాలకాయ ఇదం నమమ. ఓం అజరాయ స్వాహ. ఓం వ్యాపకాయ స్వాహ. ఓం ఇంద్రచోరాయ స్వాహ. వారుణాయ స్వాహ. ఓం బాహుకాయ స్వాహ. ఓం విముక్తాయ స్వాహ. ఓం లిక్కకాయ స్వాహ. ఓం క్రతవే స్వాహ. ఓం ఘంటేశ్వరాయ స్వాహ. ఓం వింటకాయ స్వాహ. ఓం మణిమతయే స్వాహ. ఓం గణబంధాయ స్వాహ. ఓం దామరాయ స్వాహ. ఓం డుండికర్ణాయ స్వాహ. ఓం స్థవిరాయ స్వాహ. ఓం దంతురాయ స్వాహ. ఓం ధనదాయ స్వాహ. హృదయే స్వాహ. ఓం మృగాయ స్వాహ. ఓం యక్ష్మప్రియాయ స్వాహ. ఓం మేఘవాహనాయ స్వాహ. ఓం తీక్ష్ణోష్ట్రాయ స్వాహ. ఓం అనలాయ స్వాహ. ఓం శుక్లతుండాయ స్వాహ. క్షేత్రపాలకదేవతాభ్య ఇదం నమమ. ఓం అన్యాకృత క్షేత్రపాలక హోమిరాహవన కర్మకరేణ దేవో యాతి భువనాని పశ్యన్ స్వాహ. ఓం అసత్యలతా వర్తమానో నివేశకమతం నర్తం చ హిరణ్యేన సవితారతేన దేవో యాతి భువనాని పశ్యన్ స్వాహ. ఓం అగ్నిం దూతం ప్రణీమహే గోదారం విశ్వయసం అస్య యజ్ఞస్య కృతం స్వాహ. ఓం తద్రుద్రాయ ప్రవేదసే మేధష్టమాయ లవ్యసే ఓషే మశంతకం ప్రదే స్వాహ. ప్రణతోస్మి దివాకరం. స్వాహ. బోల్ సూర్యగ్రహ భగవాన్ की జై. ఓం ఆప్యాయవదినా వైగుణిదేనే వజయామసే గామస్యం బోధయిత్వా సనో మృడాతి దృశే స్వాహ. ఓం భూర్భువస్వాయ దేవతా పచ్చే దేవతా. హస్తం చ మంగళం ప్రణమామ్య స్వాహ. बोल अंगारग्रह भगवान की जय. ओम उद्बुध्यस्वाग्ने प्रतिहा गृहेण मिष्टा पोते सुखं सदे धामयं चापणः पोते सुखं सदे धामयं चापणः कुन्वग्स्वा पितरं युवानमन्वातागुं सेदन्तु स्वाहा. సంగచక్రమే త్రేదా విదుదే పరం సమూఢమస్య పాగం సురే స్వాహ. బుధగ్రహాయ స్వాహ. బుధగ్రద్వివాదికమధ్యనేషు యద్దీదయచ్చవసర్త ప్రజా తదస్మాసు దృఢం the చిత్రం స్వాహ. యదీదయచ్చ వసర్త ప్రజా తదస్మాసు ద్రవిడంతే చిత్రం స్వాహ. ఓం బ్రహ్మ జిజ్ఞానం ప్రథమం పురస్తాద్విశిచ్చయో నివసతచ్చ వివః స్వాహ. ఓం ఇంద్రం వో విగ్రహాయ ఇదం నమమ. శుక్ర నాంచ ఋషీణాంచ గురుం కాంచన సన్నిభం వందనీయం త్రిలోకే. ఓం శుక్రంతే అన్యద్వజంతే అన్యద్దిశరూపే అహాని ధూరివాసే విశ్వాని మాయావసి స్వదా వో భద్రాతే పూషన్నిరాతిరస్త స్వాహ. ఇంద్రాణి మాసు శుక్రంతే అన్యజ్జరుతంతే. రూపేహ నిధ్యో నివాసే. గ్రామంలో జరగబోయేది ఏమనగా మహాలక్ష్మి టెంపుల్ ఓపెనింగ్ చేసినాం. అయితే నిన్న నుంచి అన్నదాన కార్యక్రమం జరుగుతుంది. నిన్న నీళ్ళ అభిషేకం చేసినాం. ఇవాళ ధాన్యం, పువ్వులు, పండ్లు, ఫలాలు అన్నిట్లల్లా మహాలక్ష్మి మాతని అన్ని ఊర దేవతలు అన్ని ఒక దగ్గరికి తెచ్చి చేరు చేసినాం. అయితే రేపు అన్ని మళ్ళీ పూజ చేసి యజ్ఞం కాల్చి 3 రోజులు అన్నసత్రం ఉంటుంది. ఆ 3 రోజుల నాటికి మళ్ళీ ఎప్పటిలో గుళ్ళకు చేరుతుంది. రేపటికి 3 రోజుల కార్యక్రమం ముగింపు అవుతుంది. కావున ముల్లంగి గ్రామంలో మహాలక్ష్మి గుడి నిర్మించుకోవడం జరిగింది. గ్రామ ప్రజలం అందరం కలిసి గుడి నిర్మించుకోవడం జరిగింది. ఇది ఎన్నో రోజుల నుంచి గ్రామస్తుల కల ఈరోజు నెరవేరింది. అయితే ఈ గుడి ప్రతిష్టాత్మకంగా నిర్మించుకున్నందున దీంట్లో విగ్రహాలని ప్రతిష్టాపన 3 రోజుల కార్యక్రమం పంతులు గారు చెప్పిన ప్రకారం 3 రోజులు కార్యక్రమాలు పెట్టుకోవడం జరిగింది. 4, 5, 6 తారీఖున 6 డేట్ల రోజు. అయితే 4వ డేట్ రోజు విగ్రహాలన్నింటినీ గ్రామ దేవతల్ని, మహాలక్ష్మిని, పెద్ద కోశమని అన్ని దేవతలన్నింటినీ తీసుకొచ్చి ప్రతి ఒక్క ఇంటి నుండి ఆడబిడ్డలు, గ్రామ ఆడబిడ్డలందరూ వచ్చి కలశాలతోని నీళ్లు తీసుకొచ్చి అన్ని దేవతలకు జలాభిషేకం చేయడం జరిగింది. జలాభిషేకం చేసి జలాధారణ చేసినాము. అయితే ఈ 5వ రోజు అన్ని 2వ రోజు తీసి విగ్రహాలన్నింటినీ బయట జలాధార నుంచి తీసి ధాన్యంలోను పూలతోని పండ్లతోని అభిషేకాలు పూజలు జరుగుతాయి. ఈ 3 రోజుల కార్యక్రమంలో యజ్ఞాలు యాగాలు జరుగుతాయి. వేద పండితులు అందరూ వచ్చిర్రు. వాళ్ళతోని మంచిగా బాగా పూజలు జరుపుకోవడం జరుగుతుంది. అయితే 3వ రోజు విగ్రహాలన్నింటినీ ప్రతిష్ఠించుకొని పూజలు జరిపి 3 రోజులు అన్నదాన కార్యక్రమాలు జరుగుతాయి. ఇట్టి కార్యక్రమాలకి అందరూ అధిక సంఖ్యలో పాల్గొని ఈ కార్యక్రమాన్ని విజయవంతం చేయాల్సిందిగా కోరుతున్నాం. కొనుమారా మహారథి దుర్గాయని తలచి సర్వమంగళే శివే సుసర్వార్థ సాధకే శరణ్యే నారాయణి త్ర్యంబకే. కంబుజేసి నామగతులచే తోడ బిల్వ పూజ ముందు సలుపుతున్ చూడామణి కృతాబ్ద బింబ సుర్ణ శరహర కోడూరి వాస శ్రీ సర్వశంకర సార్వశంకర కర్పూర గౌరం కరుణావతారం సంసార సారం భుజగేంద్ర భువనాంతకాలే కపాలమాలా శిశరేఖరాయ దివ్యంబరాయ చలిహంబరాయ నమ శివాయ చ నమ శివాయ దివ్య కర్పూర మంగళ మహానీయం భోజ్యం స్వరాజ్యం వైరాజ్యం పారమేష్టిం రాజ్యం మహారాజ్యమా ఆదిత్యకశ్చ కామప్రియ విశ్వే దేవాసవాసధీతే అతైనం విష్ణవేతరం గర్భవతి యజ్ఞో why విష్ణో యజ్ఞ ఏవా తతః ప్రతిష్టతి స్తోత్ర యాని కాంచ పాపా జన్మాంత కృతాని చ తాని తాని ప్రదర్శంతు ప్రదక్షిణం పదే పదే పాపోహం పాపకర్మాణాం పాపాత్మా పాపసంభవాన్ ప్రాయమం కృపయః దేవ పూర్ణ ప్రదక్షిణ త్రయ నమస్కారాన్ సమర్పయామి. బోల్ జగదంబా లక్ష్మీ మాతా కీ జై. అక్షంతలు వేసి నమస్కారం చేసుకోండి. నమస్తే జగదేక మాతా జగదంబా దేవతాభ్యః నమః. అరవింద అర్పణం అస్తు. నీళ్ళు విడిచేయండి. దివ్యచరణారవిందార్పణమస్తు. అపరాధం క్షమస్వమే. కుంకుమార్చన కార్యక్రమం ఉంటుంది. అందరూ కూడా మంగళారతి, పసుపు కుంకుమ, 2 తమలపాకులు, గౌరమ్మ, ఒక గణపతి పోక ఇది చేసుకోవడానికి కూడా ఆసనం కూడా తెచ్చుకోండి. ఆసనం కింద జగదంబా మాతా కీ జై. పుణ్య సుజాయమాన ప్రమోదమానే రవిమన్యమానై పుత్రైః పౌత్రైః శ్రీవత్సదాం దీర్ఘమాయు దీర్ఘమాయు. यो वैतां ब्रह्मणो वेद अमृतेनाभृतां पुरी।